ลูกสาวก็กำลังเอาฟ้อนพี่น้อง สบายดีทุกคน มาฮอดงานเลยเด้อพี่น้องเด้อ อ้าว หมู่คือเปียผมนั่นน่ะลูก ฮะ เปียกับเฮาบ่คือกันแต่ละคน อย่าไปเฮ็ดแบบเรียนสอนนะ มาพ้อเล็บแม่ถือข้างแล้วจนบาด คือบ่แก้ไว้ สิไปต่ออยู่พุ้นเขาจะงานเลย บ่ได้มีเงินนะเฮ้ย งานก็สิใหญ่เติบได้พี่น้องจ้า งานบุญบ้านนาห้องไผ่เนาะพี่น้อง บุญ จักเป็นงานบุญ งานฮดงานบวชเฉลิมฉลองนี่แหละพี่น้องเนาะ ก็ข้าวบ่าวบอยก็มาลงทานเนาะ มาเฮาก็มานำเขาเจ้าหั่นแหละพี่น้อง โรงทาน เออ อยู่วัดพุ้น แจกอยู่วัด มาใส่อีกแล้ว บ่รถมึงน่ะ บ่รถไผ งูหยัง ว้าย มันบ่เข้าไปอยู่ในใดน่ะ พี่น้อง เจอสร้างน้ำพี่น้องเอ้ย อุ้ย มันงามมันได้มื้อนี้มะ อะไรเขาแจกยังไปมากินแม่สร้างน้ำ โอ้ย อ้าว บ่กล้าเอาซะ โรงทานมีหลายเนาะ ทั้งวัดก็มีพี่น้อง ทั้งวัดก็มีโรงทานคือกัน เขาบ่าวบอยตั้งปะในหมดเลยโรงทาน ก็มีสองโซนว่ะเฮ้ย อยู่พี้ก็มี อยู่ในก็มี โอ้เฮ้ย เพิ่นอยู่เต็นท์พุ้น เจ้า มันยังแม่เงินบ่ เจ้าสิต่ออยู่ซะ โอ้ย ลืมหม่วงเนาะ คือว่าลืมเงิน ผู้ข้าก็บ่ได้เบิ่งเนาะ เจ้า เอาทางทีมงานอาจารย์เฮานี่ก็มาฮอดการฮอดงานก็ พี่โรงทานผัดอยู่ในพี่น้องอยู่แจ แม่นอยู่เดินโรงเรียนน่ะพอดี น้ำฮดน้ำบวชเนาะ น้ำฮดเพิ่นเนาะ ให้เพิ่นที่ถวาย ริมน้ำหวาน พี่นัดจากอังกฤษนี่พี่น้อง แม่ๆ ได้บัดนี้เด้อ โรงทานน่ะมีสองโซน อยู่โรงเรียนก็มี อยู่นี่ก็มี ฮะ หมกโม มีน้ำ มีไอติมพี่น้อง แจกน้ำ ทีมงานบ้านสีเขียวพี่น้อง เอา มาแล้วก็จะแจกให้เลยบ่ ข่มลงแน่เฮ้ย มันมัว แว่นตาอะไร มันตามันแตกเลย โอ้ย เลิศค่ะ มัวก็ใส่ซะ มัวได้ซื้อมา 8 เดือนอยู่ในตู้ อ้าว มันขีดนะอีหยังหมดเลย ในตู้ บ่เพิ่นบ่มี พี่น้อง ผู้มาแจกโรงทานก็หิวข้าวนะบาดนี้ เขาเจ้าย่อข้าว เนื้ออะไรพี่น้องเอ้ยเนาะ ตามนั้นพี่น้อง อันนี้ก็จะเป็นศาลาพี่น้อง กองบุญมัน 20 30 40 กองพุ้นบ่นี่ ครั้งแรกที่เคยเห็นพี่น้อง ป๊า กองบุญ กองบุญอีหยังคือหลายกันพอดีอะแท้ กินโลด เนื้อป้ากินบ่ได้ดอก หายังเฮ้ย บ่มี ผู้มาแจกโรงทานพี่น้อง หิวข้าว พากันยืน มากินได้ไหม ลาบซี้นก็มีได้ หน่วยงานที่ห้า ดีแต่มันบ่แดดเนาะ คือการโรงทานนะ แล้วมาบังให้หยังก็ให้ผานี่บ่ บังลมบ่ มันฮ้อนนี่นะ ดำ ดำ ลาวบังให้หยังก่อนนี่นะ มันฮ้อนนี่ หน่วยงานที่หก บรรยากาศมาจากโรงทาน หน่วยงานของมักโมวาน แล้วก็ลูกศิษย์ เบิ่งไปขอกินน้ำเขาเจ้าได้บ่เฮ้ย ได้มาจากทีมงานของ ขอกินแหน่เด้อ มาขอกิน ขอกินก่อนพี่น้อง ขอบใจหลายๆ แม่คำตา ซาตี เอ็งอยู่บ้านนาโมง ขอกินน้ำพระเจ้าพี่น้อง เป็นตาแซ่บเนาะ เย็นเด้อ ตัวเย็นตัวฮ้อน ไปแม่ลูกไปจกเอา ไปเอาไปลูก อ้ายบ่ได้ห่วงดอก ไปจกเอาโลด ไปไว้ ไปจกเอา เพิ่นย่านเขาเจ้าห่วง แล้วก็หน่วยงานที่เจ็ด เฮ้ย โรงทานอยู่คนละที่ ผู้เอาสิเป็นวินเนาะ น้ำหวาน หมากโมหวาน เออ สาลีหวาน เออ เนาะ ยังบ่ได้ฟ้อนพี่น้อง สาวเอื้อยยังงัดข้าวปุ้นอยู่ เอามันบ่ายโมง บ่าย 1 บ่าย 2 พี่น้องสิได้ฟ้อนเนาะ สาวข้อยหิวข้าวแล้วจ้ะ ยังเฮ้ย บ่ได้ฟ้อนพี่น้อง พระเจ้าแห่ฮดแห่บวชแล้วจังสิได้ฟ้อนเนาะพี่น้อง ตอนนี้โรงทานกำลังระบาด เอ้ย บ่แม่น กำลังระบาด กำลังเต็มทึบๆ พี่น้องเอ้ย โรงทานบ้านอันนี้ก็หลายเติบ แจกยังนี่น่ะ ยาลูซินบ่ เออ จนบ่กินสิเบิดน้ำ อ่ะ เอาเอ้ย ตักน้ำจิ้ม ให้เจ้าหน้าที่ก่อน ท่านได้โดนจับ เจ้าหน้าที่มาเฮ้ย ลูกศิษย์ เจ้าหน้าที่มา อ้าว เจ้าแจกบ่เนี่ยยาย ฮะ โอ้ย อยากกินลูกศิษย์เด้ บ่ได้กินดอก ยาย โอ้ย อยากกินลูกศิษย์เด้ บ่ได้กินดอก โอ้ จะมาเป็นอันนี้บาดนี่เพราะไก่แปร โอ้ ได้ลูกศิษย์มาก็ไหว้ลูกชาย ยาย มึงเบิ่งอีเอื้อยให้กูแหน่ ไผ พุ้น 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 โอ้ย ม่วนบ่เนาะ เขากินโรงทาน มันไปกินผู้ชาย โพดโพ ไอ้เด้อ ทางคนหาแก้วแม่แหล่เนาะ ผมไข่เฮาเนาะ เจ้าทางตัวทางไข่เกลือทางสาเล่นะบุงเนาะ มื้อนี้ถือว่าเพิ่นมายายคนหาแก้วเด้อ ทางแม่แหล่เฮาเจ้า เฮ้ย เฮ้ย คนมาขาย มันควันนะพี่ เฮ้ย หนานะ เจ้า เจ้า สองเสี่ยว เห็นยังสองเสี่ยว ซา ฮู้ อิ้ว อ่ะ แห่ฮดแห่บวช เออ อันเด้ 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 ผู้นั่งอันนั้น เนี่ยพ่อนะ ป้า เนี่ยจ่อยนะ ใส่แว่นตาพุ้นนะ โอ้ เอาเงินใส่กระโจมห้วยเลยพุ้นนะ สามองค์เนาะ เจ้าอาวาสวัดบ้านหนองไผ่อยู่เครื่องกลาง คนหลายอยู่เนาะเนาะ เดี๋ยวไปแห่ฮดแห่บวชแล้วก็สิเป็นงานอันศิลปกรรมเนาะพี่น้อง ฟ้อนเนาะ นักเรียนฟ้อนงามพี่น้องเอ้ย เดือนมันย้อมผมสีนี้มันขึ้นเนาะ สีเดียวกับของสัน เติบพี่น้องจ้ะ โอ้ย เฮ้ย แม่ใหญ่เขียวคืองามแท้นะวะ แมงนาลี อยากนำก้นอยู่ได้พี่น้อง แมงนาลีแบบนี้ ว้า ว้า ครับพี่น้อง ขอให้อยู่ดีมีแฮง เป็นพระโพธิ์ไตรแก่ลูกแก่หลานเด้อ พ่อปู่คำเฮาให้อยู่ดีมีแฮง 101 7 พรรษาเนาะเจ้า เอาขอเสียงหน่อย โอ้ พ่อบ้านปั่นเฮา พ่อบ้านหล่อพี่น้องเอ้ย เป็นตาม่วนนำเขาเจ้า หดแห่สงฆ์พี่น้องจ้า หลังจากที่แห่สามรอบแล้วก็มาหดมาสงฆ์เนาะพี่น้องเนาะ ขอบคุณ ขอบคุณ จยาสุจยามังคะเล อปาราจิตาปัลลังเก สีเสปะทวิโมคคะเล อภิเสเก สัพพะพุทธานัง อาคะมะโต ปะโมทะติ สุนัขขะ หนาวแล้วใส่ธรรมดาก่อนว่า อ้าว นี่แหละเป็นบุญเป็นกุศลเด้อ ศรัทธาญาติโยม เป็นบุญ กำลังสิอ่อนธงพี่น้อง เพิ่นกำลังสิ เอาไปผู้จุ่มๆ ย่างขึ้น เอาผ้าผู้จุ่ม ศาลาเนาะพี่น้องเนาะ ย่า โอ้โห เป็นผู้ตั้งจ้องให้ บาดนี้ตั้งจ้องให้ย่าชุมพรหันกะ ย่าคำใสตั้งจ้องให้ นี่กำลังแจกโรงทานพี่น้อง หลังจากที่แห่หดแห่สงฆ์แล้วเนาะ แล้วก็สิเตรียมพิธีฟ้อนนะพี่น้อง บัดนี้นะเนาะ นักเรียนพี่น้องสิฟ้อน ลูกสาวเขาใส่ชุดขาวเนาะ แม่อุตส่าห์ไปตัดสิ้นหมี่สิ้นไหมให้ มันต้อง 200-300 นะ ครูก็มาเปลี่ยนบัดนี้พี่น้อง เอาลงไป เอาลงไป ผ่านะแม่ เย่ผ่านะแม่ ผ่าซีกยาวๆ มันสั้น เขาบ่อยากได้ มันสั้น ผ่าซีกยาวๆ ใส่ถุงทองเนาะ มื้อนี้ก็ถือว่าได้มากับผมเป็นญาติโยม บ่ได้มาเมื่อใดงานเมื่อว่าเฝ้าเนาะ ได้มาต่อยอด เอายาวๆ ยอดที่สุดเนาะ ลามเรื่องมาฮอดแล้วค่ะ วงลูกแคนแมนศิลป์พี่น้อง ใส่เลย ใส่เลยบอยเลย เห็นแต่ทางหลังพี่น้อง พระเอกนะก็ได้ เสือตากะโล พายธงนั่น อันเด้ อันเด้พี่น้อง ย่างมานี่ เสือตากะโลนี่ เท่น มึงมาเบิ่งหน้านี่ อยู่ในโทรศัพท์นี่ คักปานหยังนี่ โอ้ย หล่ออยู่เว้ย อันนั้นคือพระเอกพี่น้อง นั่นๆๆ เสือตากะโลน่ะ ปิ้นหน้ามาปิ้นหน้าเนาะ พระเอกอันนี้พี่น้องเอ้ย ยังก็ลูกแคนบ่เฮ้ย ลูกแคนแมนศิลป์ ลูกแคนแมนศิลป์พี่น้อง อุ้ย ตัวจริงอะนะ ตัวจริงโคตรหล่อ อุ้ย ลูกผู้ใดนี่มึง ฮะ โอ้ย คือเป็นตาซังแท้น่ะ บักหำ คือเป็นตาซังแท้วะ โอ้ย โอ้ย สมัครเตะเนาะ เป็นตาซัง เจ๊นวด ลายบ้ายแก้มมันน่ะนะ มันคือเป็นตาซังแท้น่ะนะ ให้เจ๊นวดพาย่างไปเบิ่งเว้ย สวัสดีทุกคนพี่น้อง กินหมากสาลี เห็นหมากสาลี กินหมากสาลีอยู่พี่น้องเอ้ย ไม่เคี้ยวก็ได้ แซ่บเลยเนาะ หมากสาลีข้าวเหนียว วงหมอลำเรื่องสิลงในนี่เนาะพี่น้อง มื้อแลงเนาะ คนก็สินั่งเต็มอยู่ในเบิด เดี๋ยวมื้อแลงกัน อันนั้นสิพาลูกสาวมาเลาะ แต่ข้าวสิเมือพี่น้องเอ้ย ย่านหมากกะโพดติดแข้ว สวัสดีทุกค คน ผสมหมอลำเรื่องก่อนพี่น้อง ผสมหมอลำเรื่อง เอาไว้ อันนี้ทีมงานหมอลำเรื่องพี่น้อง แม่นเบิดเลยนี่นะ ทีมงานหมอลำเรื่อง โน่ โตก็บ่อยากได้บ่ผู้สาวหมอลำเรื่องนี่นะ โน่ อันนี้แม่นเบิดพี่น้อง หมอลำเรื่องเนาะ นั่งอยู่นะพี่น้อง แม่นเบิดเลย บ่ได้โหลดไปกับวงเวทีอันนี้พี่น้องจ๋า ผู้สาวส่ำน้อยเฮ้ย สาวส่ำน้อยยกสองนิ้วใส่ เต้นเก่งๆนะลูก มื้อแลง เต้นเก่งๆนะมื้อแลงลูกหล่า ป้า บ่ มันบ่แม่นมัน 30 กว่าชีวิตผู้บ่มานี่บ่ บ่อีหลอย โอ้ย สิถามเขาเจ้ามาแต่กิน โอ้ พี่น้องเอ้ย ยายเขียวกับทีมงานร้านสีเขียวพี่น้อง ไปสัมภาษณ์พระเอกหมอลำเรื่องพี่น้องเอ้ย ต่อหน้าต่อตาเลยเนาะ เฮาก็สิเก็บภาพรวมๆเนาะมื้อนี้เนาะพี่น้องเอ้ย สัมภาษณ์รัวๆต่อหน้าต่อตาเลยว่า แต่ว่ามาเบิ่งตอนจริงๆกับตอนขึ้นเวทีน่ะคนละคนเลยได้พี่น้องเนาะ บ่คือกันเลย เหมือนคนละคนพี่น้องเด้ พ่อใหญ่อันนี้ก็สิเป็นผู้เตี้ยเนาะ แต่ว่าเพิ่นอายุหลายแล้วเนาะพี่น้องเนาะ โน่ไปถามเบิ่งดูหั่นโน่ ลุงตัวน่ะ ไปถามเบิ่งดูลุงตัวน่ะ ใส่แว่นตาอีกเด้อผม